เถระ ครูบาสังฆะเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม บรรดาสาธุชนพุทธบริษัทตังหลายตี้ได้สดับฮับฟังรายก๋านเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวงในเมื่อยามบ่ายวันนี้เป๋นวันตี้ 17 กรกฎาคม พุทธศักราช 2564 ได้มาปะมาปบกับอาตมาภาพต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวงในเมื่อบ่ายในวันนี้ ช่วงนี้อุชุบรรพตดอยอ้อยจ๊าง วัดสลีโสดา พระอารามหลวงก็ยังเป๋นน้ำฟ้าสายฝนทะทางตกลงมา หื้อจุ่มหื้อเย็นกั๋นอยู่ในช่วงนี้ แล้วก็ในเดือนสิงหาคม เป๋นเดือนตี้วัดศรีโสดาพระอารามหลวงได้หื้อพระภิกษุสามเณรเจ้าตังหลายได้พักฮับบิณฑบาตตี้หน้าอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย ไปเถิงหน้ามหาวิทยาลัยเจียงใหม่ เป๋นถนนสายตี้ได้ฮับบิณฑบาตจากศรัทธาญาติโยมเป๋นปกติ ด้วยสถานก๋ารณ์ภัยระบาดโรคโควิด 19 โคโรนา 2019 นี้ก็จะหื้อพระเณรเถรน้อยได้พักฮับบิณฑบาต และก็เปิดโอกาสหื้อศรัทธาญาติโยมได้ขึ้นมาตี้วัดสลีโสดา พระอารามหลวง หากมีความประสงค์ตี้จะได้น้อมนำภัตตาหารคาวหวานได้มาถวาย ก็จะมีปะรำผามเต้นข่วงพระวิหาร ตางประตู๋หลวงเข้าวัดสลีโสดา มีจุดวัดคัดกรองหื้อศรัทธาญาติโยมตี้ได้เข้ามาบำเพ็ญตาน ได้มาร่วมบริจาคต่างๆ นานาในก๋านสนับสนุนในกิจกรรมของงานเผยแผ่งานพระพุทธศาสนาในโครงก๋านพระธรรมจาริกตวย ตะวานี้เป๋นวันพระ เป๋นวันธรรมสวนะ ก็ได้กิ๋นได้ตานกั๋นไปต๋ามอัตภาพในสถานก๋ารณ์โรคโควิด 19 ได้แพร่ระบาดกั๋นไป ตางวัดศรีโสดาพระอารามหลวงก็มีก๋านใส่บาตรหยาดน้ำ ได้ฟังเตสน์ฟังธรรมกั๋นเป๋นปกติอยู่ แต่ก็อยู่ในก๋านตี้ต้องมีมาตรก๋านดูแลในก๋านเว้นระยะห่างตางสังคม ตี้เข้ามากิ๋นมาตานวัดสลีโสดา พระอารามหลวง ก็ได้มีก๋านอาบน้ำฟังธรรม ก็มีเจ้าศรัทธาประจ๋ำวัดศรีโสดาได้เป๋นเจ้าภาพตานธรรม ตะวานี้ก็มีคณะศรัทธาญาติโยมได้ตานธรรมเจ้าสิทธัตถ์ เจ้าสิทธัตถะ แล้วก็บางท่านก็เป๋นเจ้าภาพแล้วก็มาตี้วัดบ่ได้ อยู่กับบ้านกับเฮือน บ่ได้มาร่วมกั๋น วันนี้ก็เลยถือโอกาสเอาพระราชธรรมเตสนา เป๋นเนื้อหาธรรมเจ้าสิทธัตถ์ เจ้าสิทธัตถะพุทธประวัติ เอามาเตสนาโผดปั๋นหื้อกับปี้น้องเจ้าภาพผู้อุปถัมภ์วัดศรีโสดาพระอารามหลวงได้มาเป๋นเจ้าภาพถวายภัตตาหาร อุทิศส่วนกุศลส่วนบุญไปหาญาติวงศาตวย ก็ขอโอกาสนี้เป๋นธรรมบรรณาการหื้อศรัทธาญาติโยมได้ฮับฟังร่วมกั๋นแถมวาระนึ่ง ในเจ้าสิทธัตถะพุทธประวัติของพระพุทธเจ้า ก่อนตี้จะได้ อาบน้ำฟังธรรม ก็ขอเจิญจวนมวลหมู่ศรัทธาต้านผู้ฟังตังหลาย ได้บูชานมัสการพระรัตนตรัยโดยพร้อมเพรียงกั๋นก่อนเนาะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมนมัสการบูชาพระบรมธาตุเจ้าดอยสุเทพ พร้อมกั๋นเน่อ ปัญญวา อัสมิงเยวะ จันติมา อิวะ ธาระยัง ปิตะกัตตะเย สาสนานิ ยานิเกติ ปะทะมัง อุปัชชัง กะหาเปตั๋ว ปัตตะจีวะรัง ยังยัง จาตัง สังฆะมัชเช ปุจฉาสวาหะ โมกขะปะทะมะวะรัง อปายะนิวาระณัง อะระหัง สักกะโส ปานัง สุวัณณะเจติยัง เกสาวะระมัฏฐะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นะระเตเวหิ อะหัง วันตามิ สัพพะตา ขอนอบน้อมไหว้ปารมีธรรมแห่งพระบรมธาตุเจ้าดอยสุเทพ บัดนี้ก็ขอน้อมเจิญศรัทธาสาธุชนตังหลายได้สดับฮับฟังพระราชธรรมเตสนาเจ้าสิทธัตถะพุทธประวัติ เป๋นธรรมะในวันธรรมสวนะตี้มีเจ้ามูลศรัทธาวัดสรีโสดาพระอารามหลวงได้เป๋นเจ้าภาพ เมื่อวันศีลตะวา บางท่านก็บ่ได้มา ก็จะได้ถือโอกาสเตสนาธรรมเป๋นอีกวาระนึ่ง และก็ได้เป๋นก๋านโผดผายศรัทธาญาติโยมตี้ได้เปิดธรรมะฟังในขณะนี้ตวยเนาะ พรหมมาเลย มหาพรหมตนผ่านแผ้ว เจียรจากแล้วพิมานมี ขอลูกศิษย์พระมุนี ตนสักสวด ขึ้นนั่งธรรมเตสนาธรรม ระบำได้มี ขอ ใส มหามูลศรัทธา น้อยใหญ่จักได้เงี่ยงหูดาฟัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจาริสุขัง เสติสาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นตังโสตาผาสาทหูดาฟัง ยังรสธรรมดวงอันประเสริฐนี้ ดังจักกล่าวจี๊เตสนาไปไปนานี้เตอ พุทโธ โลกานาโถ อันว่าพระพุทธเจ้าต๋นล้ำเลิศ ก็ลงมาถือเอาก๋ำเนิดเกิดในโลกา ปรากฏในนครา เมืองใหญ่นามจื้อได้กัมปิลวัตถุนคร ส่วนต๋นผู้ทอนป้อแห่งเจ้า จื้อว่าสลีสุโธทนะ ข้าสัตตลาแม่มารดา จื้อว่าสลีมหามายา ในเมื่อหนอโปธาต๋นประเสริฐเสด็จจากห้องเลิศตุสิดา ในปีละกาเมืองเล้า ก็เสด็จออกต๊องแม่มารดาในเดือนอาสาฬหะจมจื้น เป๋นวันคืน 15 ค่ำ พร่ำบ่ได้วันผัด ลำดับมาบ่ขาด เจ้าโพธิราชผิวผ่อง มีลักษณะถูกต้อง มอกปอต๋า ส่วนสลีมหามายาต๋นแม่ 7 วันแผ่มาเติง นางบุญเรืองต๋นแม่ก็เถิงแก่มรณาไป ส่วนบัวไข่กุมารน้อย ต๋นยอดซอยผิวใสก็จ๋ำเริญใหญ่ขึ้นมา จึ่งได้จื้อว่าสิทธัตถกุมาร วัยยะก๋านขึ้นใหญ่ อายุเจ้าได้ 16 ปี๋ ก็เฮียนสิปปคุณดีถลายเปศ เถิงอายุเจ้าเข้าเขต 29 ปี๋ เจ้าก็เสด็จลีลาจมใฝ่ในสวนใหญ่อุทยาน ก็ไปปบใส่จาราก๋านคนเฒ่า สวกไม้เต๊าไต่เตียวตาง ร้องโอยครางไปก่อนหน้า เจ้าสิทธัตถ์ขี่รถตวยต๋าม จึ่งถามนายสารถีดูเล่าว่า คนถือไม้เต๊านั้นจื้อหรือจา สารถีก็ไหว้ว่า อันนี้คือคนเฒ่าแก่ บ่มีใผคนใดเว้นแว่ได้สักคน ก็จักมีต๋นแก่ค่ำชราจุคน ถัดนั้นไปนาหนอ ฟ้าภูธรก็เสด็จรถเตียวจร ไปไปนาก็ไปปะใส่คนเป๋นเปียธิโรคา เป๋นตุ๊กขาลำบากเจ้าสิทธัตถะ จึงออกปากถามนายสารถี ก็ไขบอกต๋ามมีนกขาบว่า อันนี้คนเป๋นพยาธิโรคา หากเป๋นธรรมดาแต่ไส้ บ่เว้นไว้สักผู้ ญิงจายบ่มีคนใดเว้นได้ จักเจ็บป่วยไข้เปียธิโรคา เมื่อนั้นเจ้าสิทธัตถะคะเนงใจ๋ว่า กูจักหนีหื้อป๊นพญาหมู่พยาธิแล้ว ก็พรากจากตี้นั้นไป ซ้ำหันใส่คนต๋ายนอนเดียดหงายจาด ลาดต๋าเหลือกสะกากปูนกั๋ว มีต๋นตั๋วป่องใก้ มีหนองไหลนอนคี ซุกซ่อนลี้ตะวาน สาบส่างเหม็นโอเน่า อันนี้แลเล่า เป๋นสันใด นายสารถีก็ไขนบขาบว่า อันนี้ซากคนเน่าต๋ายแม้นตั๋วแห่งเฮา ก็จักเถิงความต๋ายจุคนคนตี้นั้นหนอ พระทศพลญาณ ก็เสด็จหนีไปสู่ผาสาทล่ำเปิง เถิงอนิจจังบ่มั่นเตี้ยง ก็เอาเป๋นกรรมฐานไปใจ๊ใจ๊ ยามนั้นนางยโสธรางามแง่ก็มาบังเกิดได้ยังบุตต๋าผู้นึ่งจื้อเจ้าราหุล ส่วนเจ้าสิทธัตถะก็มาล่ำเปิงใจ๊ใจ๊ว่า จักเป๋นบ่วงก้องหนองหัวใจ๋ ลวดมีใจ๋หื้ออิ่มหน่าย รัตติยาคืนนั้นยังไปรุ่งเจ๊า จึงจักไปเรียกเอาสันนะอามาตย์ หื้อรีบไปห้างม้ามาไวอย่าจ๊า สันนะอามาตย์ก็ฮู้ตันใจ๋ ก็ไปห้างเอาม้าตั๋วไวกันทกา ยามนั้นสิทธัตถะเจ้าก็เสด็จขึ้นหลังม้า อันมีสันตะอามาตย์แก้วกอดเกาะหางม้า เสด็จพรากจากปราสาทแก้ว เมื่อยามปัจฉิมวัยใก้รุ่งแจ้ง เจ้าก็บ่อาลัยยังราชสัมปติ ตังเมียรักและลูกน้อย ก็ตัดอาลัยหมดขาดจุอันอัน จึงไปรอดแห่งห้องเนรัญชรานาทีแม่น้ำ ในวันพระจันทร์เพ็ง 15 ค่ำ เจ้าเสด็จลงนั่งอยู่บนฝั่งแม่น้ำเนรัญชรา แล้วก็เอาดาบสลีกัญไชย ตัดจดาเกศเกล้าละเกี้ยงเจ้าเปตพระราชา เจ้าก็ทรงผ้ากาสาย้อมฝาดบวชเป๋นสมณจาติดูงาม เครื่องอัฐบริขารพร่ำพร้อมบวชเป๋นสมณะบานจมจื้นเสมอ ดังหลับแล้วตื่นได้เงินหมื่นและคำแสน ยังมีในวันนึ่งเจ้าก็ไปบิณฑบาตในคุ้มพญาปิมพิสาร พญาก็ยินอัศจรรย์ เป๋นอันมากนัก จึงขออาราธนาหื้อขึ้นอยู่เสวยราชย์แตนเต๊าพระหนอเจ้า จึงบ่ฮับเอา ส่วนพ ญาปิมพิสารจึงไหว้ยังพระพุทธังต๋นองค์อาจได้ปฏิญาณต๋น ว่ากั๋นเจ้าได้ทรัสผญา แล้วขอนิมันตนามาโผดผู้ข้าก่อนเต๊อะ เจ้าสิทธัตถะก็อยู่อุรุเวลา กระตำบำเป็งจุวันค่ำเจ๊า ก็ผ่อนเสียยังข้าวน้ำและอาหาร ก็ไปปะใส่อาจ๋ารย์ตังห้า ยามเมื่อหัวตี๋เขาก็โสมนัสยินดีเข้ามาต้อนฮับเอาบริขารแล้วอยู่ปฏิบัติก๋านฮักษาอุปถากบ่ขาด ยามเมื่อเจ้า กระตำตุ๊กกิริยาก็ได้ลำบาก มีก๋ายะอินทรีย์ผอมเหลืองก็ยังบ่ได้ทรัสผญา ส่วนปัญจวัคคีย์ตังห้าต๋นก็ปากั๋นหน่ายหนีไป ส่วนสิทธัตถะเจ้า ก็บ่ละเปียรมีสมาธิตั้งมั่น ปริกรรมบำเป็งไปใจ๋ๆ ยามนั้นยังมีเตวดาก็มาต๋ามฮักษาอยู่บ่ขาด เตวดาจึงขอนิมันตนาฉันอาหาร ยามนั้นพระเป๋นเจ้าก็บ่ฮับนิมนต์ เปื้อบ่หื้อได้ขาดปฏิบัติ หวังใค่ได้ทรัสผญา นั้นแลนา ยามนั้นพญาอินทาตนกิ๋นสวรรค์ฟากฟ้า ก็เสด็จว่ายน้ำลงมา ก็ดีดปิ่นแก้วสามสาย โดยอุปมาเปียน สายหัวตี๋ต้านก็ขึ้นเคร่งปาน ดังจักปุดขาด ซ้ำมาบิดสายหื้อยานกว่าเก่า ดีดแล้วเล่าบ่ปูนฟัง พญาอินตาซ้ำมาคืนสายก๋าง หื้อเคร่งบ่หื้อยาน เสียงก็ม่วนเพราะยิ่งนัก เมื่อนั้นเจ้าสิทธัตถะ ก็ขวาดฮู้ในใจ๋เถิงอุปมาเสียงปิ่นนั้นนั้น เจ้าก็ก้อยปฏิบัติบำเป็งไปบ่ขาด ตราบได้ 6 วัสสา ก็เสด็จไปสู่ยังฝั่งแม่น้ำเนรัญชรา ก็ไปนั่งอยู่เก๊าไม้นิโครธโพชลัย เถิงเวลารุ่งเจ๊าก็ฮับเอาข้าวมธุปายาสอันนางสุจาดา น้อมนำมาถวาย หากเป๋นข้าว 49 ก้อน กั๋นว่าเจ้าฉันแล้วก็เอาถลายคำ อันใส่ข้าวมธุปายาสลอยไปสู่แม่น้ำ ก็ตั้งกำผาถนากั๋น กูจักได้ทรัสผญาเป๋นพระพุทธเจ้าต๋นนึ่งแล้ว ขอหื้อถลายคำลูกนี้ ได้หลายถังขึ้นไปบนฟองน้ำ ยามนั้นถลายคำก็ลวดไหลขึ้นไปบน แล้วก็จ๋มลงไปซ้อนถลายคำแห่งพระพุทธเจ้าตังหลาย อันได้ลอยไว้แต่ก่อนตังสามพระองค์ ก็สมดังกำผาถนาบ่ขาด ยามนั้นเจ้าสิทธัตถะ ก็เข้าไปสู่เก๊าไม้โพธิรุกขา ก็นั่งอยู่เสพสร้างภาวนา ยามนั้นโสตถิยพราหมณ์ก็นำเอายาคาแปดกำมือมาถวาย เจ้าสิทธัตถ์ก็ฮับเอาไปสู่ปื๊นเก๊าไม้มหาโพธิอันสถิต นั่งอยู่บนยาคาเป๋นอาสนะ อวยหน้าไปสู่หนวันออก ตั้งสัจจะอธิษฐานว่า กั๋นเฮาได้ทารัตพญาสัพพัญญูตญาณเป๋นพระต๋นแก้วแล้ว ขอหื้อยาคานี้ จุ่งบังเกิดได้ก๋ายเป๋นแต้นแก้วบัลลังก์กั๋น ยามนั้นยาคานั้นก็บังเกิดขึ้น เป๋นรัตนบัลลังก์แต้นแก้ว หากดูงามหนอ พุทธาก็เสด็จนั่งเหนือแต้นแก้วอาสนะ ตั้งกำสัจจะอธิษฐานใจ๋ ยามใดบ่ได้ทารัตฮู้อริยสัจตังสี่ ฮู้แจ้งถี่ไญยธรรม ต๋นข้าก็บ่ลุกจากตี้นี้ไปไหน แล้วก็ร่ำเปิงไปจะใจ๋ ก็ได้ฮู้รอดมรรคญาณ ในปี๋ละกาเล่า เดือนวิสาขทิถี 15 ค่ำ พร่ำบริสุทธิ์ขาวผ่องหันแจ้งใสส่องดูงาม ในปุพพะอดีตะอนาคตะปัจจุปันนะ ทารัตฮู้รอดมรรคญาณ ยามนั้นพญามาร ต๋นใจ๋หันหัดเฮา ก็มีใจ๋เกียจกล้าคอยโยน ว่าแต้นแก้วอันนี้นะ หากเป๋นของข้าก็เข้ามารบจิงเอา เจ้าสิทธัตถ์ก็มีใจ๋บ่ไหวหวั่น สมาธิตั้งมั่นสันดีก็ร่ำเปิง ปารมีใจ๋ใจ๋อันต๋นได้อุทิศหยาดน้ำไว้เหนือแผ่นดิน ยามนั้นธรณีแม่เป๋นเจ้า ก็มาผากฏออกมาลูดเกศาหมดเกลา หื้อเป๋นแม่น้ำใหญ่ไหลหลั่งทังตกลง มาท่วมหมู่มารหื้อแตกม้าง บ่อาจจักตั้งอยู่ได้ ก็ลวดหนีปันก็มีแล เจ้าสิทธัตถ์ก็ได้ทารัตพญาสัพพัญญูเป๋นพระพุทธเจ้าแล้วก็ไปอยู่อาศัย ยังสัตตะเจ็ดแห่งครบถ้วน 40 วัน ยามนั้นยังมีป้อก๊าเกียรติ 500 จื้อตะปุสสะภริกะสองคนปี้น้องก็มาลอดห้องแล้วก็เอายังเข้าสัตตุกร มาน้อมถวายปู๋จาพระพุทธเจ้าก็เสวยฉันก็มีแล พระพุทธเจ้าก็จรัสเดินไปโผดยังปัญจวัคคีย์ตังห้า ก็เตสนาธรรมจักรและอนัตตลกนสูตร ส่วนปัญจวัคคีย์ตังห้า ลวดได้ท่องตรัสฮู้ตี้แจ้งไญยธรรม ก็ปากั๋นบวชลวดได้เถิงอรหันตา ตัดกิเลสปัญหา ตัดตัณหา 108 ได้แล้ว พระพุทธเจ้า ซ้ำมาร่ำเปิงหันสัตว์ตังหลาย อันยังข้องอยู่ค้างในสงสาร มีหลายประมาณแสนโกฏิ เจ้าจึงมีเมตตาใค่ผายโผดนำสัตว์โลก เข้าสู่นิพพาน เจ้าจะเดินออกเตสนาธรรมโผดฝูงคนใหญ่น้อย หื้อเขาได้ป๊นจากทุกข์สงสาร พ่องก็ได้บวชเป๋นภิกขุ ภิกขุณี พ่องก็ได้ตั้งเป๋นอุปาสกา อุปาสิกามวลมาก พระพุทธเจ้า เตสนาสั่งสอนเตวดาและมนุษย์ ตราบอายุแห่งเจ้าได้ 80 ปี๋ มัจจุราชธรรมก็มาขับจ้ำขวัญขวี เหลือขนาดพระพุทธเจ้าก็เกิดอาพาธา เจ็บไข้ลวดเถิงปรินิพพานไป ความต๋ายก็มาจวนใส่ อิดอ่อนก๋ายา จึงเข้าไปยั้งอยู่ไม้ลังตังกู จักดาเข้าสู่ปรินิพพาน พระพุทธเจ้าก็มีเมตต๋าอาลัยบ่แล้ว ก็เตสนาธรรมอยู่แจ้วแจ้ว หื้อเป๋นตี้แล้วในปางสุดปางซ้อย แล้วก็เสด็จเข้าสู่นิพพานไป เหลือไว้ยังศาสนาและสารูป พร้อมตังสถูปมหาธาตุเจดีย์ กำตังพระธรรม 84,000 ขันธ์ ไว้หื้อบริษัทตังสี่ ตราบต่อเต้ามาเถิง บัดเดี๋ยวนี้บ่อย่าจะแล ตุมเห ภะวันตา ต้านตังหลายได้สดับฮับฟังแล้ว จุ่งปากั๋นกระตำบุญ หื้อตาน รักษาศีล ฟังธรรม เมตต๋าภาวนาไปบ่ขาด อย่าได้ประมาทตังบุญ จุ่งกระตำหนุนไปไปนา หลอนว่าได้ม้างปัญจขันธ์ตังห้า ก็จักได้ไปเกิดในตางดี บ่เสียตี้เกิดมาปังเป่าจะแลนา เย จะนา อันว่าคนฝูงใดได้เกิดมาในปี๋เล้า ก็หากได้เกิดมาร่วมเจ้าสิทธัตถ์ในกาละปางก่อนนั้นนา บุญนั้นสอนติดต๋ามมา ได้จุติกล้ากลาด ได้เกิดหลายจาติในโลกา ปังไปลุนมา ได้มาจุพระธาตุเจ้าลำปูน แล้วก็ได้เอาต๋นไปสู่ต้นกอกอันมีเสือโคร่งอยู่เฝ้าฮักษา จึงได้เจียรจาปฏิญาณกับเสือโคร่งว่าดังนี้ ตาตะ ดูกราเสือโคร่ง อะหัง อันว่าข้าจักอยู่ในฐานะตี้นี้ บ่หล่อนมีเยียวว่าจักเกิดเปียธิแก่ข้า จึงขอสั่งอำลาต้านไปเกิดในขกุล เอาก๋ำเนิดแห่งคนตังหลาย กันข้าไปเกิดแล้ว จักขงขวายแต่งเครื่องปู๋จาตังหลาย มาหื้อแก่เจ้า กันสั่งอำลาเสือโคร่งแล้ว ก็ได้เอาต๋นมาปฏิสนธิก๋ำเนิดเกิดกับพระต๊องแม่แห่งต๋น อยู่ครบถ้วน 10 เดือน จึงได้มาเกิดเป๋นคนญิงจายตังหลายในโลกนี้ อุตตมะตานัง ยอดตานแห่งต๋น หื้อได้สร้างวัจจกุณดีเป๋นตาน ก็จักมีผลานิสงส์อันกว้างขวางมากนักบ่อย่าจะแล นิฏฐิตา กิริยาอันเตสนายังสิทธัตถกุมารอันยอแผบ ก็บังคมสมเร็จเสด็จ สาธุ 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 มหามูลศรัทธาต้านตังหลาย อาตมาภาพได้นำเอาพระราชธรรมเตสนา เจ้าสิทธัตถ์ อันเป๋นพุทธประวัติ เป๋นธรรมเตสนาแห่งมูลศรัทธาเจ้าภาพประจ๋ำวัดศรีโสดาตี้ได้เป๋นเจ้าภาพในวันพระวันธรรมสวนะในเดือน 11 เหนือออก 8 ค่ำ ตี้ผ่านมาได้มาเตสนาแถมวาระนึ่ง เปื้อตี้ศรัทธาญาติโยมตี้อยู่ตางบ้านตางเฮือน ได้มีโอกาสสดับฮับฟังพระธรรมเตสนา เป๋นอานิสงส์แห่งได้ก๋านปู๋จาธรรมแห่งพระพุทธเจ้า พระธรรมเตสนานี้เป๋นพุทธประวัติแห่งพระพุทธเจ้า ซึ่งกล่าวไว้ในเนื้อธรรมนั้นจะได้มาขยายหื้อปี้น้องต้านตังหลายได้สดับฮับฟัง เป๋นพุทธประวัติอันพระพุทธเจ้ามีพระนามเดิม ต้านจื้อเจ้าสิทธัตถะ เป๋นพระราชโอรสของพระเจ้าสุทโธทนะ เป๋นกษัตริย์ผู้ครองกรุงกบิลพัสดุ์ ในแคว้นสักกะ ในปัจจุบันสถานตี้แห่งนี้ก็อยู่ตางใต้ของประเทศเนปาล เจ้าสิทธัตถะมีพระราชมารดานามว่าพระนางสิริมหามายา ซึ่งเป๋นพระราชธิดาของกษัตริย์แห่งราชสกุลในโกริยวงศ์แห่งกรุงเตวทหะ แคว้นโกริยะ เจ้าสิทธัตถะได้ประสูติเมื่อ 80 ปี๋ก่อนพุทธศักราชตี้สวนลุมพินี บริเวณใต้ต้นสาละตี้อยู่ระหว่างกรุงกบิลพัสดุ์และกรุงเตวทหะ ในปัจจุบันนี้ก็คือต๋ำบลรุมิเด ประเทศเนปาล ในขณะนั้นได้มีพราหมณ์ตังแปดได้มาต๋ำนวยเอาไว้ว่าเจ้าสิทธัตถะมีลักษณะเป๋นมหาบุรุษ หมายความว่าถ้าดำรงต๋นในฆราวาสก็จะได้เป๋นจักรพรรดิ แต่ถ้าออกบวชก็จะได้เป๋นศาสดาเอกในโลก ในทางตรงกั๋นข้ามกับโกณฑัญญะพราหมณ์ผู้มีอายุน้อยตี้สุด ในจ๋ำนวนพราหมณ์ตังแปดก็ได้ยืนยันหนักแน่นว่าพระราชกุมารสิทธัตถะนี้จะเสด็จออกบวช และก็ได้ตรัสรู้เป๋นพระพุทธเจ้าอย่างแน่นอน ตันทีตี้ประสูติเจ้าสิทธัตถะกุมารก็ทรงดำเนินด้วยพระบาทเจ็ดเก้า มีดอกบัวผุดผ่องรองรับ พระบาทเจ็ดเก้า ทรงเปล่งพระวาจ๋าออกมาว่า เฮาจักเลิศ เฮาเป๋นเลิศตี้สุดในโลก ประเสริฐตี้สุดในโลก ก๋านเกิดครั้งนี้เป๋นครั้งสุดท้ายของเฮา หลังจากตี้ได้ประสูติได้ 7 วัน พระนางสิริมหามายาก็ได้สิ้นพระชนม์ เจ้าสิทธัตถะ เจ้าชายสิทธัตถะก็ได้ทรงไปอยู่กับความดูแลของ พระนางประชาบดีโคตมี ซึ่งมีศักดิ์เป๋นพระกนิษฐาของพระนางสิริมหามายา เป๋นน้องสาว เมื่อเติบใหญ่ขึ้น เจ้าชายสิทธัตถะทรงศึกษาเล่าเรียนจ๋นจบในระดับสูง ตางก๋านศึกษาตางโลกสมัยนั้นก็คือได้ศิลปศาสตร์จ๋ำนวน 18 ศาสตร์ในสำนักครูศิวามิตร ครั้นพระราชบิดาบ่ประสงค์ตี้จะหื้อเจ้าชายสิทธัตถะเป๋นศาสดาเอก พระองค์ก็จึงพยายามหื้อเจ้าชายสิทธัตถะพบแต่ความสุขในตางโลก เป๋นต้นว่าก๋านสร้างผาสาทสามฤดู ได้สร้างผาสาทหื้ออยู่อาศัยเป๋นสามผาสาทสามฤดู เมื่อพระชนม์อายุ 16 ปี๋ ก็ได้หื้อเจ้าชายสิทธัตถะได้อภิเษกกับพระนางปิมปาหรือยโสธรา ผู้เป๋นพระธิดาของพระเจ้ากรุงเตวทหะ เป๋นญาติฝ่ายมารดา จากนั้นต่อมาเจ้าชายสิทธัตถะ พระราชกุมารก็พระชนมายุได้ 9 พรรษา 29 พรรษา พระนางปิมปายโสธราก็ได้ก๋ำเนิดพระโอรสว่า พระนามว่าราหุล แปลว่าบ่วงก้อง เจ้าสิทธัตถะได้ตัดสินใจ๋พระทัยออกบวช เมื่อพระองค์ได้ทอดพระเนตรหันความคนแก่ คนเจ็บ คนต๋าย และสมณะต๋ามลำดับ พระองค์ก็ได้ทรงคิดว่า ชีวิตทุกคนต้องตกอยู่ในสภาพเช่นนี้ บ่มีใผสามารถหลีกเลี่ยงได้ ก็มีแนวคิดขึ้นว่าธรรมดาในโลกนี้มีของอยู่กู้กั๋น มีร้อนก็ต้องมีเย็น มีตุ๊กข์ก็เกิดแก่เจ็บต๋าย มีตุ๊กข์ก็คือเกิดแก่เจ็บต๋าย ก็ต้องมีตี้สุด ตุ๊กข์ก็คือบ่เกิด บ่แก่ บ่เจ็บ บ่ต๋าย พระองค์ทรงหันความสุขตางโลกเป๋นเพียงเรื่องมายา ความสุขในกามคุณเป๋นความสุขจอมปลอม เป๋นเพียงภาพมายาตี้ชวนหื้อได้หลงได้ใหลว่าเป๋นความสุขเต้าอั้น บ่มีความเพลิดเพลินใดตี้บ่มีความตุ๊กข์เจือปน วิธีตางตี้จะจ้วยหื้อป๊นจากความตุ๊กข์ของวิถีเช่นนี้ และก็ได้หนตางหลุดป๊นจากวัฏสงสาร ก็จะต้องสละเพศผู้ครองเรือนไปเป๋นสมณะ สิ่งตี้พระองค์พบหันเรียกว่าเตวทูต คือทูตสวรรค์ ซึ่งได้ตัดสินพระทัยออกผนวชในวันตี้ราหุลน้อยประสูติได้บ่กี่วัน พระองค์ก็ทรงม้ากัณฐกะออกผนวช โดยมีสันตะต๋ามเสด็จ เสร็จก๋านเดินตางไปมุ่งไปตี้แม่น้ำอโนมานตี ได้ตัดพระเกศาและเปลี่ยนเครื่องทรงเป๋นผ้ากาสาวพัสตร์ พระองค์ทรงเปลี่ยนผ้าเปลี่ยนแล้วก็หื้อสันตะอามาตย์กลับพระนคร แล้วก็ออกบวชครั้งนี้เรียกว่าเสด็จออกมหาภิเนษกรมณ์ เพื่อออกเพื่อคุณอันยิ่งใหญ่ ต่อมาสิ่งตี้เจ้าสิทธัตถะทรงผนวชแล้วก็มุ่งหน้าตรงไปตี้แคว้นมคธ เพื่อเป๋นก๋านค้นหาทดลองของสำนักอาฬดาบส กาลมโคต และอุทกดาบส รามบุตร ซึ่งเรียนจบตังสองสำนักแล้วก็หันว่าบ่ใจ้ตางป๊นตุ๊กข์ต๋ามตี้มุ่งหวังไว้ ขณะตี้เจ้าสิทธัตถะเสด็จออกบวชมีพระชนม์อายุได้ 35 พรรษา ในวันตรัสรู้ นางสุชาดาได้ถวายข้าวมธุปายาสตี้ต้นไทร เมื่อเสวยแล้วก็ทรงลอยถาดทองแม่น้ำลงในแม่น้ำเนรัญชรา และก็ได้อธิษฐานเสี่ยงทาย ต่อมาในเวลาเย็นโสติยะพราหมณ์ได้ถวายหญ้าคาแปดก๋ำมือ แล้วก็ปูราดอาสนะบริเวณใต้ต้นไม้มหาโพธิ ตี้ต๋ำบลอุรุเวลาเสนานิคมฝั่งน้ำเนรัญชรา โดยทรงตั้งพระทัยแน่วแน่ จะบรรลุโพธิญาณ ประทับหันพระพักตร์ไปตางทิศตะวันออก อีกทั้งตี้พระองค์ทรงบรรลุ รูปฌานตังสี่จั๊น แล้วก็ใจ๊สติปั๋ญญาพิจารณาเกิดความฮู้แจ้ง เมื่อพระองค์ทรงหันแจ้งแล้ว ก็จึงละอุปาทานเสด็จตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เมื่อพระองค์ได้ทรงตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้วก็เดินตางไปแสดงธรรมในตี้ต่างๆ ไปโปรดพระพุทธบิดาและพระประยุรญาติตี้กรุงกบิลพัสดุ์ จากนั้นก็ได้ทรงปลงสังขารปรินิพพานเป๋นเวลา 3 เดือนแล้ว ช่วงเวลาก่อนปรินิพพานเปียง 1 วัน นายจุนทะก็ได้ถวายสุกรมัทวะอาหารแก่พระพุทธเจ้าได้เสวย มีอาก๋านประชวร พระมหานันทเถรเจ้าก็มีความบ่สบายใจ๋เป๋นอันมาก ก็ได้เกิดความโกธะเกิดขึ้นในใจ๋ เมื่อพระองค์ทราบจึงตรัสว่า บิณฑบาตตี้มีอานิสงส์ตี้สุดมีสองประก๋าน คือเมื่อตถาคตพระพุทธองค์เสวยข้าวบิณฑบาตแล้วได้ตรัสรู้ และก็ปรินิพพาน มีสองประก๋านตี้เป๋นอานิสงส์ใหญ่ นับแต่นี้พระพุทธองค์ก็ทรงหื้อโอวาทเรื่อยมาจ๋นเถิงปัจฉิมโอวาท และพระพุทธองค์ก็เสด็จดับขันธปรินิพพานเมื่อวันขึ้น 15 ค่ำเดือน 8 ตี้ใต้ต้นสาละ ณ สาละวโนทยานของเหล่ามัลลกษัตริย์ กรุงกุสินารา แคว้นมัลละ พระชนมายุได้ 80 พรรษา และก็ทรงเตสนาสั่งสอนในตางพระธรรมกำสอนในพระพุทธศาสนาเป๋นระยะเวลานานเถิง 45 ปี๋ แล้วก็เจ้าสิทธัตถ์ พุทธประวัตินี้ก็เป๋นธรรมจะต๋าของผู้ตี้เกิดปี๋เล้าปี๋ไก่ตวยญาติโยม ก็มีพระธาตุตี้เป๋นพระธาตุประจ๋ำปี๋เกิดก็คือ พระธาตุเจ้าหริภุญชัยเมืองหลวงละปูน อันนี้ก็ได้หื้อสักการะปู๋จาพระธรรมเตสนา ปู๋จาพระธาตุเจ้าปี๋เกิด และเป๋นธรรมจะต๋าของคนเกิดปี๋เล้าปี๋ไก่ละก๋าตวย อาตมาภาพได้เอามาแสดงหื้อกับมูลศรัทธาประจ๋ำวัดศรีโสดาพระอารามหลวง แล้วก็มีเจ้าศรัทธาตี้ได้เกิดในปี๋เล้าปี๋ไก่ ได้ปู๋จาสักการะ ก็ขอหื้อเป๋นพลานาบุญกุศลกับเจ้าภาพ เจ้าศรัทธาตี้ได้ถวายกั๋นพระธรรมเตสนา ตลอดเถิงศรัทธาญาติโยมตี้ได้สดับฮับฟังพระราชธรรมเตสนา เจ้าสิทธัตถ์ออกบวช สิทธัตถ์กุมารหรือพุทธประวัตินี้ ในวันนี้ได้มาเตสนาโผดปั๋นศรัทธาญาติโยมไว้เป๋นธรรมบรรณาการ เป๋นพลาอานิสงส์ในวันพระวันธรรมสวนะ ในก๋างวัสสา ก็ขอหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับบุญได้อานิสงส์นี้กั๋นถ้วนหน้า วันนี้เวลาเสียงธรรมพระธรรมจาริก วัดศรีโสดา อาตมาภาพต้านพระครูปัญญาสังฆการก็ได้มาเตสนาธรรมโผดปั๋นศรัทธาตังหลาย ก็ขอล่ำลากาละเวลารายก๋านเสียงธรรมพระธรรมจาริกในสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 ไว้เปียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ต้านผู้ฟังตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดินแดนถิ่นดงธุรกันดาร มีนามเรียกขานของสิท